090 052 000 636 ถึง 7 วันนี้รายก๋านปทิณณกะแห่งธรรมะ ก็มาปบปะกับญาติกับโยม ต้านผู้ฟังตังหลายอีกเช่นเคย ก็เป๋นประจ๋ำทุกวัน ทุกวัน ในเวลาเดียวกั๋นนี้ และทุกวัน ณ ทางสถานีวิทยุแห่งนี้ ตุ๊เจ้าวัดหนองตองก็นำเอารายก๋านมาปบปะป้อแม่ปี้น้องฮะ วันนี้อารมณ์มันถ้าจะดีก็เนาะ อารมณ์ดีเน่อโยมเน่อ อารมณ์ดีๆ ไว้ อารมณ์เนี่ย ถ้าหากว่ามันเกิดเป๋นตั๋วมารขึ้นนี่นะ ต้องจะทำหื้อจิตใจ๋มนุษย์เนี่ยมันเป๋นสุขหงุดหงิด นะ เป๋นบ้าคลั่งอยู่ตลอดเวลา เพราะมารตั๋วนั้นคือตั๋วกิเลส ดังตี้เกยอู้จ๋าญาติโยมฟัง เอาละโยมตังหลาย ต่อไปนี้เฮาไหว้พระรัตนตรัยแล้วก็สวดมนต์กั๋น เพื่อเป๋นมงคลต่อชีวิตกั๋นต่อไป อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงตุ๊กข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโตสาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิ ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มานะโป สะกุณัสสะ สัตโธ ปาปะกะโห โต สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มานะโป สะกุณัสสะ สัตโธ ปาปะกะโห โต สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มานะโป สะกุณัสสะ สัตโธ ปาปะกะโห โต สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโต หัง ภะคินี อะริยะยะ ชาติยะ ชะโต นะ ภิ ชะนามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สะติ สังขาโต ธัมมานัง วิจะโย ตะถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตะถา ปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สะมะทะกะตา ภาวิตา บะหุลีกะตา สังวัตตันติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสา โพชฌังเข สัตตะ เทสะเย เตจะตัง อะภินันทิตวา โรคามุจฉิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพ เขรัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ ปะนะเปตวานะ สะทะลัง สัมโมทิตวาจะ อะปะทา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจะวะเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อะปะทา ติณณันนัมปิ มะเหสินัง มัคคะหะตะกิเลสะวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวะเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตวา พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเจนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ ทุกขา วุปะสะเมนตุ เต สักกัตวา ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปะสะมะนัง ธัมมะเตเจนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ พยา วุปะสะเมนตุ เต สักกัตวา สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเจนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ โรคา วุปะสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหตุ เต จะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหตุ เต จะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหตุ เต จะยะมังคะลัง ยังกิญจิ รัตะนัง โลเก วิชชะติ วิวิธัง ปุถุ รัตะนัง พุทธัสสะมัง นัตถิ ตัสมา โสตถิ ภะวันตุ เต ยังกิญจิ รัตะนัง โลเก วิชชะติ วิวิธัง ปุถุ รัตะนัง ธัมมัสสะมัง นัตถิ ตัสมา โสตถิ ภะวันตุ เต ยังกิญจิ รัตะนัง โลเก วิชชะติ วิวิธัง ปุถุ รัตะนัง สังฆัสสะมัง นัตถิ ตัสมา โสตถิ ภะวันตุ เต อัตถิ อุณัสสะ วิจะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตา หิตัตถายะ ตัง ตวัง กัณหาหิ เทวะเต ปะริวัชเช ราจะทันเต อะมะนุสเสหิ ปะวะเก พะยัคเข นาเก วิเส ภูเต อะกะละมะระเณนะ วา สัพพะสมา มะระณะมุตโต ทัพเพ ตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุทธาสีลัง สมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูชัง ธารานัง วจนัง คะรุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทาโสตถี ภะวันตุ เต โดยเดชานุภาพ คุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า บทสาธยายมนต์ โพชฌังคปริตร ยันตุนิมิตตัง สักขะตั๋ว นะถิเม ตลอดจ๋น ปุณณัสสะวิจโย มนต์อันศักดิ์สิทธิ์เหล่านี้จงมาปกป้องคุ้มครองรักษายังตนตั๋วข้าพเจ้า ตลอดจ๋นญาติโยมต้านผู้ฟังตังหลาย แม่นว่าได้ทรงโรคาพยาธิอย่างร้ายอย่างแรง กิ๋นยาหมอยุกหมอยาบ่หาย ขอพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ มนต์พระคาถาต่างๆ จงมากำจัดโรคภัยไข้เจ็บตี้เกิดนอกก๋ายในก๋ายทุกส่วนของอันตรธานหาย และมีสุขภาพก๋ายใจ๋อันแข็งแรง แม่นตนข้าพเจ้าและญาติโยม เดินตางไปเหนือใต้ตกออก ใก้หรือไก๋ จงมีชัยชนะ มีโชคมีลาภ ปราศจากภัย อุทกภัย อัคคีภัย วาโยภัย อุปัตติภัย โรคาภัย อย่าได้มาใก้มาก๋าย สุขก๋ายสบายใจ๋ โดยจ๋ำเริญด้วยสติปัญญา บ่ตั้งตั๋วตนอยู่ในความประมาท จ๋ำเริญในกิจก๋ารงานหน้าตี้ยิ่งๆ ขึ้นไป อายุ วัณโณ สุขัง พลัง กรมอุตุ กรมอุตุได้ประกาศบอกตักเตือนเรื่องฟ้า เรื่องฝน เรื่องลม ก็เตรียมตั๋วไว้ดี เตรียมใจ๋ไว้ได้ ญาติโยม ตะวานี้มาจ๋นเถิงปัจจุบัน 24 ชั่วโมง แถวบริเวณวัดหนองตองใก้เคียงมีฝนตกประปราย หมอกแผ่นดินลาย ลมไม่มี ปกติ 24 ชั่วโมง อาตมาและโยมก็ผ่านมาด้วยบุญด้วยกรรมดี และต้องผ่านต่อไปจ๋นได้ 120 ปี๋ เพื่อค้ำชูบวรพุทธศาสนา แต่ตะวามากิ๋นข้าวงายก็อยู่วัดน่ะ ฉันเพลก็อยู่วัด สรงน้ำเรียบร้อย อาบน้ำอาบท่า ก็ไปสวดพุทธมนต์ ณ ตี้วัดศรีสุพรรณ พร้อมด้วยคณะสงฆ์ ตลอดจ๋นปี้น้องประชาชนชาวอำเภอหางดง และตำบลหนองแก๋ว ขอบใจ๋ต่อต้านนายอำเภอ ต้านปลัด กำนัน ผู้ใหญ่บ้าน ตางเทศบาล ตางครู ตางญาติโยมทุกส่วน ตี้ได้ร่วมจิตร่วมใจ๋กั๋น สวดพุทธมนต์แล้วเจริญสมาธิภาวนา เพื่อถวายเป๋นพระราชกุศล ให้แก่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา พระองค์ท่านได้สิ้นพระชนม์ไป เมื่อวันตี้ 11 ตี้ผ่านมา ขอพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ มนต์พระคาถาต่างๆ อานิสงส์ก๋านบำเพ็ญบุญกุศล จงถวายนำจิตดวงวิญญาณ ของสมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ไปสู่สวรรคาลัย พี่น้องญาติโยมต้านตังหลาย แต่ว่า 11 โมงต้องขออนุโมทนาต่อป้าน้อยสง่า แม่วนิดา กันทิยะ พร้อมญาติพี่น้องทุกคนตี้มากระทำบุญ ถวายโภชนะอาหารของกิ๋นของว่า มีลาบคั่ว มีจิ๊นทอดเนาะ ห่อนึ่ง ข้าวต้มขนม อนุโมทนาเป๋นอย่างมาก พี่น้องศรัทธาสาธุชน เฮามักจะได้ยินกำว่าเตวทูตตังห้า เตวทูตตังห้า คือเป๋นละอ่อนก็เป๋นเตวทูต เป๋นคนแก่ เป๋นคนเจ็บ เป๋นคนตี้ต้องโต้ษ เป๋นคนต๋าย เป๋นเตวทูตหมด ญาติโยมตังหลาย ในจีวิตของเฮาอยู่มาตึงวันเนี้ย จะไปมองข้ามเตวทูตต๋นนี้ไปบ่ได้ ต้องหมั่นผ่อ หมั่นคอย หมั่นดูแล หมั่นพิจารณาเถิงสภาวะตี้มันปรากฏอยู่เสมอ ในต๋น ในตั๋ว ในหมู่เฮาตังหลาย เพราะใดญาติโยม มันจะเป๋นสัญญาเตือนใจ๋ เฮานึกเถิงคติธรรมของจีวิต ตี้บ่ควรลุ่มหลงมัวเมา ตี้เฮาฮ้องกั๋นว่าเตวทูตไล่หัวละ เตวทูตติดต๋ามอยู่แนบๆ ฉะนั้นต้านตังหลาย ก๋านเกิดออกมาเนี่ย เป๋นเด็กน้อย เมื่อเกิดมาอย่างอี้ มันก็แค่นี้ ก็จ้วยตั๋วเองก็ตึงบ่ได้ ร้องไห้อู้แว่อู้แว่ ยกตี๋นยกมือดิ้นไปดิ้นมา ต๋ายังบ่เปิดเตื้อ อยู่ต่อมาต๋าก็เปิด จ้วยตั๋วเก่าก็บ่ได้ แม้จะคลานก็บ่ได้ นั่งก็บ่ได้ ถ้ามันผ่านไปหลายๆ วันหลายๆ เดือนแล้วก็จะนั่งจะคว่ำได้ มันก็ทำหื้อเป๋นตุ๊กข์ ในก๋านเกิดมาเป๋นมนุษย์ เป๋นคน เป๋นสัตว์ในโลกนี้ นั้นเปิ้นบอกว่า จาติปิทุกขา ก๋านเกิดมาเนี่ยเป๋นตุ๊กข์ ถ้ามองว่าดีละ หน้าบุญของเฮาตี้ได้เกิดมาในโลกนี้ ได้เป๋นมนุษย์ มันก็ไปอีกแบบนึ่ง แต่ถ้ามองลึกซึ้งเข้าไปว่า ก๋านเกิดมานั้นน่ะ มันจึงมีตุ๊กข์ เพราะมันเป๋นผลของก๋านกระทำคือกรรม ตี้ทำไว้ในอดีตชาติหรือภพไหนภพใดก็ต๋าม ตุ๊กข์อยู่ในร่างกาย ในตั๋วในต๋น ตุ๊กข์บ่จ้างคลาน ตุ๊กข์บ่จ้างนั่ง ตุ๊กข์บ่จ้างเตียว ตุ๊กข์เมื่อใค่ขี้ใค่เยี่ยว มันต้องอาศัยคนอื่น อาศัยป้อ อาศัยแม่ อาศัยคนนั้นคนนี้หมด ฉะนั้นก๋านเกิดมาเป๋นเด็กอ่อนนี่มันก็ตุ๊กข์ เป๋นเตวทูต เตือนสติตลอดเวลาว่ามันเป๋นอย่างอี้ มันเป๋นอย่างนี้ เมื่อมันเป๋นเด็กอ่อนได้ก็เป๋นเด็กโตขึ้นมา ก็เรียกว่าเกิดมาแล้ว ความแก่นั้นก็เยี่ยมเยือนอยู่ตลอดทุกลมหายใจ๋เข้าออก หายใจ๋เข้าก็แก่ หายใจ๋ออกก็แก่ คนเฮาทุกคนมีจีวิตอยู่ได้นานบ่นานเต้าใด ก็มันเป๋นประสบก๋ารณ์ เป๋นภาวะตี้ผ่านมาเป๋นขั้นต๋อน เหมือนโยมและอาตมาภาพ ความแก่มันทำหื้อเปลี่ยนแปลงผันแปร สุขภาพเนื้อหนังมังสัง หูต๋าก็ดี ลิ้นฟันก็ดี หรือสักทุกส่วนในร่างกาย ในรูปขันธ์ ขันธ์ต่างๆ มันจะมีก๋านเปลี่ยนแปลงไปตลอดเวลา เนื้อหนังมังสังก็หดหู่ ห่อเหี่ยว หยาน มันเกยตึง มันบ่ตึงแล้ว มันก็หดหู่ หยาน ข้อต๋าก็หม่อน เขี้ยวก็หล่อน ถอดถอนออกไป ผมยังหัวก็ดำ ก๋ายเป๋นขาวเป๋นผมหงอก ลุกก็โอย นั่งก็โอย กิ๋นอย่างต่ำใส่เขี้ยวก็ยังมาเจ็บแต๊เจ็บว่า โอ้ย เจ็บแต๊เจ็บว่า ญาติโยม ความแก่เป๋นเตวทูตตี้ทุกคนหนีบ่ป๊น แต่มันจะอยู่ได้นานหรือบ่นาน นั้นก็เป๋นอีกเรื่องนึ่ง ฉะนั้นจะเป๋นนางงามจักรวาลก็จ้างเต๊อะ จะเป๋นพระเอก จะเป๋นนางเอก จะมีผิวพรรณผ่องใสขนาดไหน จะงามขนาดไหน หล่อขนาดไหน มันต้องมีก๋านเปลี่ยนแปลง ญาติโยมลองมองดูว่าตั๋วเฮาและบุคคลอื่น ตลอดจ๋นคนตี้เฮาชมว่ามันงดมันงาม อายุ 50 60 70 ขึ้นมา แก่ขึ้นมา ความจ๋ำเหล่านั้นเฮาจ๋ำได้ว่าคนนั้นเป๋นคนหน้าต๋าดี ผิวพรรณวรรณะดี แต่บ่าเดี่ยวมันก็เหี่ยวย่นไป ผมยังหัวก็ขาวก็หงอกไป เออ มันเป๋นจานี้ อย่างตุ๊เจ้าเนี่ย เอ้า บ่าเดี่ยวนี้เซาะหาดำยาก เซาะหาดำยาก ขาว ญาติโยม หันแล้ว กระป๋องมันเนี่ย เถิงเวลาตี้ปลงผมก็มาผ่อ โอ้โห เฮานักนักแก่แล้วนะกูนี่ เนี่ย มันมีก๋านเปลี่ยนแปลงนะ มีก๋านเปลี่ยนแปลง ความแก่มันเป๋นไปอย่างอี้ ลุกก็โอย นั่งก็โอย กิ๋นอย่างต่ำใส่เขี้ยวก็โอยโอย ต่อมาเมื่อมันเกิดแล้ว เป๋นละอ่อนน้อยแล้ว มาจ๋นละอ่อนใหญ่ เป๋นหนุ่มเป๋นกำ ความเจ็บติดต๋ามมา ทุกคนหลีกบ่ได้หนีบ่ป๊น ตุ๊เจ้าบางครั้งนั่งบรรยายธรรมะหื้อโยมบนเตียงเนี่ย ยังปวดหลังปวดเอวปวดแข้งปวดขา เออ มันมีเวทนาเกิดขึ้น ญาติโยมนั่งฟังตุ๊เจ้าก็ปวดอั้นปวดนี่ บางคนเจ็บหนักเจ็บน้อยก็สุดแล้วแต่ ท่านตังหลาย ภาวะอย่างเอี้ย เฮาทุกคนจะต้องประสบไปด้วยกั๋นตังนั้น เรามีความแก่เป๋นธรรมดา เราก็มีความเจ็บเป๋นธรรมดา เฮาบ่สามารถล่วงป๊นความแก่ความเจ็บไปได้ บางคนอยู่ในโลกเกิดมาเป๋นมนุษย์ เออ กรรมชั่วตี้ตั๋วทำ บางครั้งท่านตังหลาย กรรมชั่วปาสู่ความต๋ายได้ กรรมชั่วตี้กระทำนี้ ทำหื้อตุ๊กข์ ทำหื้อทรมาน ถูกจับถูกยับ เป๋นคนต้องโต้ษ ก็เพราะกรรมชั่วเกิดจากก๋านกระทำของตั๋วเอง จีวิตของคนเฮาบ่จ๊าบ่นานก็ต๋าย เกิดแก่เจ็บต๋าย ภาชนะมันก็แตกก็บ้างก็บิ่นไป สภาวะร่างก๋ายเฮาทุกคน ต้องได้ปบ บ่มีใผป๊น บ่ได้ก๋ำหนดไว้ว่าอย่างนั้นอย่างนี้ ในตี้สุดมันก็ต้องไปเถิงวาระของมันคือความต๋าย ฉะนั้นเมื่อเฮามองสภาพอย่างอี้ ก็บ่ดีหลงมัวเมาอยู่ในโลกนี้ มัวเมาอยู่ในตั๋วกิเลส หื้อหมั่นสร้างแต่คุณงามความดี อันนี้ตุ๊เจ้าก็ขอฝากไว้ คืนนี้ก็ไปวัดศรีสุพรรณแถม วันตี้ 20 ก็ปบปะกั๋นตี้ดอยซิวเน่อ เวลา8 โมงเมื่อคืน อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ทางสายเอก จิตนี่มันดุเหมือนเสือ